ప్రకృతి వైపరీత్యాలను వర్షాభావ పరిస్థితులను ప్రభుత్వ వైఫల్యంగా విపక్ష బీఆర్ఎస్ నేతలు చూపుతున్నారని రాష్ట్ర వ్యవసాయ శాఖ మంత్రి తుమ్మల నాగేశ్వరరావు విమర్శించారు. వారు చేసిన నిర్వాకాలన్నింటినీ తమ ప్రభుత్వంపై నెట్టివేస్తున్నారని, అలాంటి చర్యలు రాష్ట్ర ప్రజలు హర్షించరని తెలిపారు. రైతులను అధోగతి పాలు చేసి ఏ మొహం పెట్టుకుని ఇప్పుడు పరామర్శకు వెళ్లారని ఆయన ప్రశ్నించారు. వారి మాయ మాటలు నమ్మడానికి ఇప్పుడు ఏ తెలంగాణ రైతు సిద్ధంగా లేరని, పంటల బీమా పథకాన్ని పునరుద్ధరించి దాదాపు 2,500 కోట్ల రూపాయలు రైతులు ప్రీమియం కూడా భరించి భవిష్యత్తులో ఏ ఒక్క రైతు ప్రకృతి వైపరీత్యాల వల్ల నష్టపోకూడదని దృఢ సంకల్పంతో తమ ప్రభుత్వం ఉందని తెలిపారు. తమ ప్రభుత్వం వర్షాకాలం ముగిసిన తర్వాత డిసెంబర్ 7వ తేదీ నాటికి అధికారంలోకి వచ్చిందన్నారు తుమ్మల. నాగార్జున సాగర్లో నీళ్లు లేని కారణంగా మొదటి పంటకే నిరివిలేని పరిస్థితి నెలకొందని, కానీ రెండో పంటకు నీళ్లివ్వాలంటూ హేతుబద్ధత లేని డిమాండ్ చేస్తున్నారని విమర్శించారు. పక్క రాష్ట్రాలు నీటిని తరలిస్తున్నా కళ్లు మూసుకొని కూర్చున్నారని ఆయన నీటి నిర్వహణ మీద కనీస దృష్టి పెట్టకుండా మంచినీటి కోసం ఇరుగు పొరుగు రాష్ట్రాల్లో అభ్యర్థించాల్సిన దుస్థితికి గత ప్రభుత్వ వైఖరే కారణమని ధ్వజమెత్తారు. రైతు బంధు పేరిట విత్తన, ఇన్పుట్ యంత్రీకరణ, డీప్ డిస్ట్రీకరణ మీద సబ్సిడీలను ఎత్తివేసి చిన్న సన్నకారులు రైతుల్ని కోలుకోలని దెబ్బతీసింది బీఆర్ఎస్ ప్రభుత్వమని ఆరోపించారు. పంటల బీమా పథకాన్ని ఎత్తేసి అంతకన్నా గొప్ప పథకాన్ని తెస్తామని ప్రగల్భాలు పలికి రైతుల నోట్లో మట్టి కొట్టారని ధ్వజమెత్తారు తుమ్మల. కేంద్ర ప్రభుత్వ పథకాలైన రాష్ట్రీయ కృషి వికాస్ యోజన, భూసార సాంద్రత, జాతీయ ఉద్యాన పథకాలకు మ్యాచింగ్ గ్రాంట్ ఇవ్వకుండా రైతులు ఉసురు పోసుకున్నారని మండిపడ్డారు. వ్యవసాయ రంగమే కాదు, అన్ని వ్యవస్థలని కుప్పకూల్చిన అవినీతిమయం చేశారని ఆరోపించారు. ధాన్యం కొనుగోలులో బ్యాంకు గ్యారంటీలు విచ్చలవిడిగా ఇచ్చి ప్రభుత్వానికి 50,000 కోట్ల రూపాయల అప్పులు మిగిల్చారని దుయ్యబట్టారు. ఉచిత విద్యుత్ పేరిట అధిక ధరకు కరెంటు కొనుగోలు చేసి రాష్ట్రంపై 1,000 కోట్ల రూపాయల భారం తెప్పించారని తెలిపారు.